Ini tuh video mohon lu pais YouTube isi tanggung kota sana video. Hello sahabat kami tuh semuanya ke welcome. Aja lah nonton video teh. Mau jio naga atau thumbnail sana jadi mau kunna channel lah sih atau kunna video teh mau aja nasi. Apa yang semuanya jadi sih mau kunna channel teh aja nasi. Apa yang nakulih jadi sih pin popping. Sabi mau camera turn ke tuh. Who is that guy? Dantana. Aduh. Dantana. Hey. Hi sahabat kami. Welcome back to my channel. So finally chill na kabhi aise mo la sode mo bishi khushi la din ase ajito to mo chundo chill ala lag bina ase ikilo goi na kada korna ye ai ai chalo chalo ai bhi dekhse de come on chalo dil le ya to friends eta to chair bhi change hoye to brother bhi kina ase ek par hodi lo ta ki mo amnian bhi koi dekhse na jail na ka ki look kurbi si comment gan bhi kure aro satian bhi koi dege to finally mo to look kurise aro mo look kuru ka to time jo aina look kurise to mo bishi thanks ko Bagar, amni bi kita kira kau di mana? Amni kena lifestyle kini kah, amni lah na kena juli aje. Mungkin aku first of all, brother kita busy things. Tapi ramai dia kan, yang ramai juga aje. Tapi log pro, kan? Mungkin tujuh dite supermarket dia aje, di garden dia. Aina mungkin kopi juga aje, bal pro time spend kuse. Tala goreng juga sabo. Kira kira mungkin time mungkin khusyuk pula, pernah mohon log pro aje. Kira tu blogs pun aku khusyuk. Mungkin time nampai, tapi time nampai. Tala kui kamkane jaya, tu mungkin mula nicipola kamkane jaya. Video ni bagaimana perlu guna aja tu isu malam log mai sih finally, aro video last tak saya dengit deh, tala court tv blogs kan perlu buat tala court jenis semua mungkin ni kasih. I hope kami lebih balpra. Jadi kota pura koi dili no, kalau ni kalau dikai tu kami ni deh, itu cara lebih dikai tu. La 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 la. Last nala dekut siang no. तो फाइनली पुंछी से मैं इतने पिन पॉपिंग लगा कोड़े पुंछी से तला कोड़े सभी मां सुंदर पर इतने स्क्रीन लगाएगी ना से तला बाई भी ऐसे इतने ताई जाने देखो तला अपनी बॉस मेरे लोटे दिखी से ताई के आरु ताई तो जाने ऐसे तला चैनल ऐसे आज मैं तला चैनल दे आया ना मैं व्लॉग्स बना से एंड देन आई एम फीलिंग वेरी हैप्पी दैट मुझे इतने मतलब साथी को भी कोखाई को भी मतलब तालों दे आई ना मुझे ताकि सपोर्ट करूँ ना पड़े होली मुखन वीडियो बनाएगा ना इन्हीं एक चुन-चुन के ब्लॉग्स दे होली में सपोर्ट करूँगा ना मुझे आतो मुझे लाए थे बिन पॉपिंग नोटे तालों दे आई ना मुझे वीडियो बनाए थे बिशी खुशी पाए से आरो इतने बॉस मेरे नोटे सभी ताला सिग्नेचर भी पैसे ताला ऑटोग्राफ भी पहना से ताला नाम तो ले तो किस नदन ना तो नदन सभी ताई भी मन स्मार्ट से तो ताई नहीं इसना अपने हम भी खुबले मन चुला अपने हम भी एक ता निजोर के अप्रोच करी भी सो मनु के हाई कोई भी ब्रो अपने सो देखिए ऐसे तो नदन तो लास्ट टाइम मन स्मार्ट प्राइस ही अजी तो गोड़े ऐसे महमे मूवी गोड़े लोग कपड़ा भी ना लगाए मूवी ना तो महमे निकासी अपन दम है ठीक है बोली भी अपने हन अपने को कॉलो मन जाता सती खान अपने हन मोरों प्रा महला यूट्यूबर्स का नगरण दे पीसी ऐसे महन की करने यूट्यूब दे आए चुके तो महला मेन पर्पस चुले तो एक ता बाल हो बोले करने भी और एक ता तुले तो महन पोशा का बोले करने भी तो मूवी भी निकासी महन भी एक ता लाइफ के आगे चुके करने एक ता नोले एक ता तो कुरिया से महन भी ना तो मोरम प्राय थे बाइक भी और टचिंग की भी सपोर्ट कर दी भी बना अपने की रिक्वेस्ट करें से ताला चैनल तो ताला डिस्क्रिप्शन ताकि वो तो डिस्क्रिप्शन साइन है बाइक भी सपोर्ट कर दी भी ताई मनु निश्चित वीडियो बनाओ ना परे अगु केट के निश्चित वीडियो ना ऐ ना कोई होली भी ताई भी एक ता ट्राई करें से अपने हम ताकि चांस दिशे बोले तो ताई भी एक ताकि बा गुरु पर हुआ पीछे थे वीडियो ने अपने हम सब्सक्राइब करें ना सपोर्ट करें भी अपने हम होता है वीडियो को शेयर ना करें भी नहीं वीडियो मोरों पर साइड भी एक ता दो ता सब्सक्राइब भी काउंट करें चलो तो बिशी हो जाए वीडियो ने अपने हम के सपोर्ट करें भी ना मुझे सब की रिक्वेस्ट करें से मतलब वीडियो तो साइड का साथी खान अपने हम के मोरों पर रिक्वेस्ट करें से मतलब सब्सक्राइबर खान मोरों पर थैंक यू भी चैनल सब्सक्राइब कर दी भी लास्ट की कॉमन जाए ब्रो अपना चैनल से अपने कोई भी लास्ट की कॉमन तो आज चेल नगर ब्रदर आई ना ताई मान कोता कोई था तो बिशी थैंक्स कोई थे तो कोई सारा भी किन्हों ना पर वही ना एक तक खुशी पाए से मान अरो मतलब भाई भी लोई ना बनाए से आज तो ताला भी चैनल नादन फॉर्म से ताई भी जो ताला काम जी बुलाई जाओ पड़े कि ये हो ताला ताई तो ताऊ मान दोस्त ना तो बिशी बिजी था ये तो बिशी बिजी नहीं अपनी ये मतलब रा मुझे ऐसे मुझे भी लोक रूम मुन प्राय ऐसे अपनी क्या सोल मुझे तो मुझे जावो था ऐसे मुझे जावो ना कि भाभी चले भी प्रार टाइम जो ऐसे मुझे बिशी खुशी पाए से अरो मन इधर ये कारण सारे ने बेरा ना इतना कोड ऐसे अरो अलग मन कोड सोड़ी भी एक प्रार बेरा हो अरो प्रार भी सबूत हुई ताई भी चियल नगा ऐसे ताला मुझे डिस्क्रिप्शन लिंक दियो अरो इन्हों नाम भी दियो ले से तो अपने तो आज तो मुझे ना बिशी भावना जो भी कोता तो नुल्ला ही मुकरा ना तो आज तो करने तो वीडियो तो मन लुक पाई से तो बिशी दांगो कोता से ना वीडियो दी मन कोता ना कोई भी लुक पाते बिशी दांगो कोता से तो मन फिरोड़ी तो कोता बिशी कोड ले से तो भी वीडियो दी को ना पड़ा हो सकता ना एक ता नर्वस हो जाए तो अपना सपोर्ट करते हुए अरे तो ऐसे प्रेयर याद करते हुए एक जन के अपने अरो अपना फैमिली अम्मा पापा भाई दीदी कौन लोग भी
কোথায় থাকিলে খুশি পাই থাকবি মই একো ব্লেসিং দিব নাপাৰে বুলি ঈশ্বৰৰ হাতে ঈশ্বৰকে ভাৱনা কৰি থাকিলে মই বে একদিন নহ'লে একদিন পাল মানুহ হ'ব আৰু উঠিব মই বি এটা বেছি ডাঙৰ মানুহেই হোৱা নাই মই বি ছাবস্ক্রাইবাৰ বি উঠি আছে মোৰ লাইটো আছে মই নিচিনা আপুনি আমি উঠিব তো ভিডিঅ' ডালি দেখিব মানে আপুনি ৰিকুৱেষ্ট কৰিছে তো সাথী খান কি ক'ব মই যাওঁ মই বি এটা কথা ক'ব মই যাওঁ না তাকে ভিডিঅ' দি তো বেছি গাৰা বা দিগে থাকিব মানুহ কি মাৰো নিচিনা বুলি ইনা নহয় দে তাই মনটো বেছি ভাল আছে গাৰা আছে নেকি ভাবিছিল বুলি চাইছিলে তাইতো বেছি ভাল আছে কুল আছে আৰু বেছি ভাল ভাল কথা কৰে তো তাই ভিডিঅ'তে চাবিতো ইয়াক মাৰো গৈ নাই নামানে তাই ইনা নহয় দে ভিডিঅ' দি ইনা আছে অলপ ভয় গেলে বুলি মনটো বেছি ভাল আছে জানিছে আপুনি কিনা আছে একবাৰ লুক কৰি চাইছে জানিব থেংক ইউ চ' মাছ তো লগ কৰো মন জিৰ' মই কিবি চাতি গান আহিবি মাখন চব লগ ইনষ্টাগ্ৰাম দিলে থেংক্স কৰিবি ইনষ্টাগ্ৰাম দি তালা ডিছক্ৰিপশ্যন দিবি মই লাহা ইনষ্টাগ্ৰাম ঢালি দিব আৰু মই মোক কণ্টেক্ট কৰিবি আপুনি খান ইনষ্টাগ্ৰামতে মেছেজ কৰিলে লগ কৰিবলৈ আহিব মই আপোনাৰ ঘৰত দিব আহিব ভিজিট কৰিব দেন কোৱাৰ নিচিনা থেংক ইউ চ' মাছ দেই আপোনাৰ ঘৰত মাতি দিয়াৰ কাৰণে আৰু ইনষ্টাগ্ৰাম লিংক বি আলি দিব জি এল ব্ৰাদাৰলা আৰু ইউটিউব লা লিংক বি আলি দিব থেংক ইউ চ' মাছ তো সাথে গান আর পুঞ্জিছে মই বিন পপিং লা জায়গাতে সবই তালা গড়লা সাইডে আছে তো নদীলা সাইডে মানুখান ইমান জায়গা ভাল জায়গা থাকি না সবই তো এটা হ্যান্ডসাম সিক্স প্যাক টাকা মোটা একটা ছোকরা থাকে আছে তালা সবই তো বডি বিন এক ভাল হ্যান্ডসাম হ্যান্ডসাম আছে সাথে গান মাইকি খান তাকে সাবস্ক্রাইব করে দিবি দেই তালা ভিডিও তো আর এই তো জায়গা তো সবই মা ইমান সুন্দৰ আছে এইটো জেগা বেকগ্ৰাউণ্ড পৰা চাইছো কৰিব ফটো খিচিব ইমান জেগা ভাল আছে আহিবি না আপুনি আপোনাৰ ব্লগ আছে আপুনি আহিলে কিনে গাঁও না তো বেছি থেংক্স মোক এতিয়া আনিতা কাৰণে আজি লা খুচি লা দিন আই ইয়া ইয়া একদম মিনচ লট ব্ৰ আপুনি মোক মাতি দিয়াৰ কাৰণে ইমান চান্স ভাল পাওঁ মই বেছি খুচি পাই আছে আৰু চাবি জেগাখন চাবি মই দেখাই দিওঁ বেকগ্ৰাউণ্ড না আপুনি আমি বালু কিনিব মন আছে তো দোকান পৰা দাম পৰা কিনি দেখাব অৰাবিলা কলনি তাতে আহিছে গ'লো ভালো পাইছো চবকে কৈ আছে দেই হ'লচেল ভালো আছে না সঁচা কৈ আছে সস্তা বি সস্তা দোকানখানে যাইলে ইমান দাম হ'ব তো মই এতিয়াতো তালা ফোন না মইহে পলাই যাই আছে দেই আয়া বাট ইমান খুচি পাইছে আৰু তালা ছিষ্টাৰ বি এতিয়া আছে চাবি তালা ব্লগছ তাই না মোখান তালা গড় তে যায় না মোখান তাতে ডিমাপুৰ পুৰা ভেৰাই আহতো মোখান ইমান খুচি পাইছে বাইক দিবি যাইছে তালা গড় বি যাইছে চাহ বি খেলাই দিছে তালা আম্মা বাবাকো লগ কৰিব দিছে কি কৰি আছে তেঞ্জৰিলা মানুহ ঐ চাবি না ইমান হেণ্ডচাম চোকৰা পৰা তাই এনেকুৱা ভিডিঅ' বনাওঁতে মহান ছাপৰ্ট নকৰিলে এটা ৱেষ্ট আছে না এইটো কাৰণে মৰম পৰা ছাপৰ্ট কৰি দিবি কিনা চবকে ৰিকুৱেষ্ট কৰি আছে আৰু মই এতিয়া আছে আজিতো মই ব্লগছ নিচিনা মইহে ভিডিঅ' বনাই আছে চব জেগাতে তাইক বি কথা কব নাদিব তাইকেতো ৰুম পৰা কথা ক'বলৈ কবি নহ'লে আপুনি কথা কৰিব তাই চালে কথা কবিতো আপুনি আপোনাৰ চেনেলতে মই কথা ক'ব থকা চব কৈ দিছে চলাগা মেৰা মেজাক সদায় চাবি না মন কি কওঁ না পুৰা ৰৈ দিয়া না মোৰ ইমান খুচি পাই আছে কদাই নোলাই মোক পুৰা তাইকে চব কৈ দি আছে আৰু বালুমল গান কিনা লাগিছে পুৰা বেছি ভাল আছে আয়া জেগা ইমান সুন্দৰ আছে মেইন এইটো জেগা দেখাবলৈ আহিছিলো বি মানুহ এতিয়া চাবি গাড়ী এটা বেছি দা আছে পালু চব উঠাই নলৈ দিছে ইয়াত দিলা ইমান ভাল আছে আৰু মানুহখন ইয়াতে এনজয় কৰি থাকি আহিনা না ঠাণ্ডা ঠাণ্ডা হাৱা খাই না তো এতিয়াতো খৰ যাই আছে মন তো ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিব নেকি না ঠিক আছে বাই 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 সাপোর্ট কিপ সাপোর্টিং বিন পপিং থ্যাংক ইউ সো মাছ